위대한 정면 돌파전 사상에 안아올린 자력부강 자력본영의 장점을 순천 린비료공장 준공식이 성대히 진행됐습니다. 경의하는 최고 령도자 김정은 동지께서 준공식에 참석하시어 몸소 준공 테이프를 끊으시었습니다. 우리 당이 펼친 웅대한 설리에도 따라 전체 인민이 혁명의 준엄한 난국을 맞받아 뚫고 사회주의 건설의 새로운 활로를 열어나가는 청진군길에서 순천 린비료 공장이 자력 부강 자력 번영의 장점을 넣어 일따섰습니다. 우리의 붉은 기는 적대 세력들이 광풍을 몰아올수록 더욱더 거세차게 휘날릴 것이라는 조선노동당과 인민의 불변의 신조를 과시하며 새로운 화학공업기지가 훌륭히 완공되어 위대한 정면 돌파전 사상이 제시된 올해 사회주의 강국 건설의 전 전선에서 제일 먼저 승리의 깃발을 꽂았습니다. 위대한 노동당 시대 자랑스러운 장점을 부강조국 건설을 위한 또 하나의 만년체불로 일떠선 순천 린비료 공장은 조체와 현대화의 요구가 철저히 구현되고 생산에서도 건축물에서도 생태환경 보호에서도 완벽한 화학공업 부문의 본보기 표준 공장입니다. 경의하는 최고 령도자 동지의 현명한 영도 밑에 우리의 힘, 우리의 기술, 우리의 원료에 의거한 주체적인 린비료 공업이 창설됨으로써 한평생을 바치시어 사회주의 자립경제의 튼튼한 토대를 다져주신 위대한 수령 김일성 동지와 위대한 용도자 김종일 동지의 불멸의 업적을 길이 빛내이며 알곡 생산을 결정적으로 누릴 수 있는 돌파구가 열리게 됐습니다. 역사적인 조선노동당 중앙위원회 제7기 제5차 전원회의 결정 관철을 위한 정면 돌파전의 첫 승전 포성을 장쾌하게 울린 순천 린비료 공장의 준공은 당 중앙의 사상과 영도를 결사 관철의 정신으로 받들고 자력갱생의 위력을 총폭발시켜 나갈 때 강국의 존엄과 위상을 만방에 떨쳐갈 수 있다는 승리의 신심을 백배해주고 있습니다. 주체비료 생산 기지로 훌륭히 일떠선 순천 린비료 공장 준공식이 전 세계 근로자들의 국제적 명절인 5월 1일에 성대히 진행됐습니다. 조선노동당 위원장이시며 조선민주주의인민공화국 국무위원회 위원장이시며 조선민주주의인민공화국 무력 최고 사령관이신 우리 당과 국가 무력의 최고 영도자 김정은 동지께서 준공식에 참석하셨습니다. 환영곡이 울리는 가운데 경의하는 최고 영도자 김정은 동지께서 준공식장에 나오셨습니다. 전체 참가자들은 탁월한 영도로 주체적인 필요공업 발전에서 새로운 전전을 안아오시고 자립경제 강화를 위한 혁명적 대중군을 승리로 이끌어주시는 경의하는 최고 용도자 김성은 동지께 최대의 영광을 드리며 폭풍같은 만세 환호를 터치올렸습니다. 조선노동당 중앙위원회 정치국 상무위원회 위원이며 조선민주주의인민공화국 국무위원회 부위원장이며 당중앙위원회 부위원장인 박봉주 동지가 준공식에 참가했습니다. 조선노동당 중앙위원회 정치국 위원이며 조선민주주의인민공화국 국무위원회 위원이며 내각 총리인 김재룡 동지와 조선노동당 중앙위원회 부위원장들인 김덕훈 동지, 박태성 동지, 조선노동당 중앙위원회 제1부부장들인 김여정 동지, 조용원 동지, 당중앙위원회 일꾼들, 건설에 참가한 군대와 사비의 일꾼들, 건설자들, 평안남도 안의 근로자들이 참가했습니다. 조선노동당 중앙위원회 정치국 상무위원회 위원이며
조선민주주의인민공화국 국무위원회 부위원장이며 당중앙위원회 부위원장인 박봉주 동지가 준공사를 했습니다. 박봉주 동지는 순천 린비료 공장의 준공이 위대한 당의 영도 따라 정면 돌파전을 과감히 벌여 사회주의 건설의 새 승리를 이룩하려는 영웅적 노동계급의 혁명적 기상과 우리 국가의 막강한 위력을 힘있게 과시하며 전체 농업 근로자들과 인민들에게 커다란 기쁨을 안겨주는 일대 경사로 된다는 데 대해서 말했습니다. 경의하는 최고 용도자 동지께서 농업 생산에서 절실히 필요한 고농도 리난 비료를 대량적으로 생산하는 공장을 현대적으로 크게 건설할 때 대한 전투적 과업을 제시하시고 주체화, 현대화의 요구가 철저히 구현된 화학공업 부문의 본보기 공장, 자동화, 흐름순환을 실현한 노력절약형 기업체로 일떠세우도록 정력적으로 이끌어주신 데 대해서 그는 언급했습니다. 그는 당정치 결사관철의 정신을 체질화한 건설자, 과학자들과 인민군 군인들이 충성의 돌격전, 치열한 철야전을 벌여 방대한 공사 과제를 앞당겨 수행하고 린비료 공업의 주체화 실현에서 나서는 수많은 과학기술적 문제들을 우리식으로 해결하며 완공의 날을 앞당기기 위해 헌신적으로 투쟁한 데 대해서 말했습니다. 우리나라 비료 공업을 획기적으로 발전시키고 경제 전선 전반을 추동하는 순천 린비료 공장 건설의 완공은 우리 당의 정면 돌파 사상, 자력 부강, 자력 번영 사상의 위대한 승리며 당의 영도 따라 자력 갱생이 기치 높이 억세게 나아갈 때 우리의 투쟁 목표들을 얼마든지 점령할 수 있다는 것을 다시금 실증해주고 있다고 그는 언명했습니다. 박봉주 동지는 경의하는 최고 영도자 김정은 동지의 둘이에 굳게 뭉쳐 정면 돌파전의 투쟁 열의를 더욱 고조시켜 자력갱생의 훌륭한 성과들을 계속 이룩하며 사회주의 조국의 부강 본영을 위하여 필승의 신심 드높이 힘차게 나아갈 때 대하여 강조했습니다. 자력으로 조국 환경의 대업을 전면적으로 실현해 나가기 위한 전인민족 총진군을 전도 지휘하시며 사회주의 조선의 존엄과 국력을 최상의 경제에서 빛내어주시는 경의하는 최고령도자 동지를 우러러 전체 참가자들이 또다시 터치는 우롱찬 만세 함성은 하늘 땅을 진감했습니다. 경의하는 최고 용도자 동지께서는 열광의 환호를 올리는 건설자들과 공중에게 따뜻이 손주호 담례를 보내시었습니다. 최고령도자 김정은 동지께서는 완공된 공장의 생산 공정들에 대한 해설을 들으시며 원료 가공 공정, 황린 생산 공정, 리난 생산 공정, 제품 포장 공정을 비롯한 여러 곳을 돌아보셨습니다.
경의하는 최고 용도자 동지께서는 훌륭히 일떠선 공장의 전경을 바라보시면서 우리 인민들의 식량 문제, 먹는 문제를 해결하시기 위해 크나큰 노고를 바쳐오신 위대한 수령님과 위대한 장군님께서 현대적인 인비로 공장이 일떠섰다는 보고를 받으시면 얼마나 기뻐하시겠는가고 뜨겁게 말씀하셨습니다. 경의하는 최고 용도자 동지께서는 이제는 우리 농업 근로자들이 마음 놓고 당이 제시한 알곡 꼬지를 점령하는 데 전심할 수 있게 되었다고, 순천 린비료 공장은 당정책 절대 신봉자들이 군민일체의 단결된 힘으로 창조한 자랑스러운 결실이라고 하시면서 전체 건설자들과 과학자 기술자들의 위훈을 높이 평가하셨습니다. 경의하는 최고 용도자 동지께서는 순천 린비료 공장의 완공은 당중앙위원회 제7개체 5차 전원회의 이후 이룩한 첫 성과이며 우리나라 화학공업을 한 계단 도약시키는 데서 중요한 계기로 된다고 하시면서 이 소중한 성과를 불시러 사회주의 강국건설의 전역에서 자력 부강, 자력 번영의 불길이 더욱 거세차게 타오르도록 할 때 대하여 말씀하셨습니다. 경의하는 최고 용도자 동지께서는 린비료 생산을 정상화하기 위한 원료 보장 대책을 철저히 세울 때 대한 문제, 통합 생산 체계를 더욱 완비하며 생산 공정을 안정하게 운영할 때 대한 문제, 환경 보호 사업에 특별한 관심을 돌릴 때 대한 문제를 비롯하여 공장 관리 운영에서 나서는 과업들을 구체적으로 제시하셨습니다. 경의하는 최고 용도자 동지께서는 비료 공장들을 전반적으로 개건 현대화하며 새로운 화학공업 기지들을 더 많이 건설하는 것을 비롯하여 우리의 화학공업을 새 세계의 요구에 맞게 정확한 방향으로 발전시키기 위한 과업과 방도들을 밝혀주셨습니다. 경의하는 최고 용도자 동지께서는 김체공업종합대학의 교원연구사들이 연관 단위들과 협동하여 순천 린비료 공장 통합생산 체계를 훌륭히 구축해 놓은 데 대하여 만족을 표시하시면서 인재는 나라의 큰 자원이고 발전의 동력이라고, 인재 육성은 우리 당이 가장 중시하는 정책적 문제라고 거듭 강조하셨습니다. 경의하는 최고 용도자 동지께서는 일꾼들과 과학자, 기술자, 건설자들이 우리의 원료, 우리의 기술에 의거하는 새로운 공업을 창설한 그 정신, 그 기백으로 사회주의 건설의 새로운 활로를 열어나가기 위한 공격전을 과감하게 벌여나감으로써 우리 당의 위대한 정면 돌파전 사상의 위력을 더욱 힘있게 떨쳐가리라는 기대와 확신을 표명하셨습니다. 경의하는 최고 용도자 김종은 동지를 모시고 뜻깊은 준공식을 성대히 진행한 전체 참가자들은 당의 영도 사상을 높이 받들고 자력갱생, 견인불발하여 영광스러운 우리 당 창군 75도시 되는 올해를 자랑찬 성과로 빛내이며 사회주의 강국건설의 새 승리를 끊임없이 떨쳐갈 불타는 열의에 충만되어 있었습니다. 함께